އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑު ފަރިތަވެފައިވާ މިންވަރު ވަޒަންކުރުން ނުވަތަ ދެލިގަނޑު ވަޒަންކުރުން. ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑަކީ ކީރިތި ޤުރުއާނުގެ ލިޔުން ނުވަތަ ލިޔެފައިވާ ގޮތް. ރީތިކޮށް ރާގަށް ކިޔުއްވައިގެން ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑަށް ފަރިތަވެފައިވާ މިންވަރު ރަނގަޅަށް ވަޒަން ނުކުރެވޭނެ. ރީތިކޮށް ރާގަށް ކިޔަވާ އިރު، ދެލިގަނޑަށް ނުފަރިތަ މީހުންނަށްވެސް ލަސްލަހުން ލޮލުގެ ޙަރަކާތް ގެންދިއުމަށް ފުރުޞަތު ލިބޭނެ. އެކަމުގެ ސަބަބުން ލޮލުގެ ޙަރަކާތާއި ދުލުގެ ޙަރަކާތުގެ ނިސްބަތުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޙަޤީޤީ ފަރިތަކަން ވަޒަން ނުކުރެވޭނެ. ވީމާ ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑު ފަރިތަވެފައިވާ މިންވަރު ރަނގަޅަށް ވަޒަން ކުރެވޭނީ، ވާހަކަ ދައްކާ ގޮތްތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނަށް ޚާއްޞަ ގޮތް އިޚްތިޔާރުކޮށްގެން. ވާހަކަ ދައްކާ ގޮތްތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނަށް ޚާއްޞަ ގޮތަކީ ބަޔާންކޮށްދޭ ގޮތް. ބަޔާންކޮށްދޭ ގޮތަށް ކިޔުމުން ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑަށް ފަރިތަވެފައިވާ މިންވަރު ވަރަށް ރަނގަޅަށް ވަޒަން ކުރެވޭނެ.